హలో పీపుల్, మీ ఇంట్లో కూడా ప్లాస్టిక్ వాటర్ ట్యాంక్స్ అనేటివి లీక్ అవుతున్నాయా? మమ్మల్ని కాంటాక్ట్ చేయండి. ఇషితా వాటర్ ట్యాంక్ రిపేర్స్. ఈ వాటర్ ట్యాంక్ అయితే 2000 లీటర్స్ వాటర్ ట్యాంక్ 2 చోట్ల నుంచి అయితే లీక్ అవుతుంది. కస్టమర్ ఆన్లైన్లో చెక్ చేసి మనల్ని కాంటాక్ట్ చేశారు. మన టీం అక్కడికి వెళ్ళేసి మొత్తం లీకేజ్ ఎక్కడెక్కడ ఉందో మొత్తం రిపేర్ చేయడం జరిగింది. ఎలాంటి ప్లాస్టిక్ వాటర్ ట్యాంక్స్ అయినా మేము రిపేర్ చేస్తాము విత్ ఏ 1 year గ్యారంటీ ఆఫ్ సర్వీస్. సో కాంటాక్ట్ చేయండి ఇషితా వాటర్ ట్యాంక్ రిపేర్స్. థ్యాంక్ యూ.